వింటర్ స్టార్మ్ వార్నింగ్ ఉంది నిన్నటి నుంచి. యాక్సిడెంట్ అయ్యే ఛాన్స్ ఉంటాయని కిడ్స్కి. సో ఇది మా బ్యాక్ యార్డ్. హలో ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? మేము చాలా బాగున్నాము. నా పేరు పద్మ. మేము యుఎస్లో ఉంటున్నాము. మేము ఫ్యామిలీ ఆఫ్ 4. ఇంతకుముందు యూరోప్లో ఉండేవాళ్ళం 7 years. ఇప్పుడు యుఎస్లో మోర్ దెన్ 10 yearsగా ఉంటున్నాము. బ్రీఫ్ ఇంట్రొడక్షన్ అబౌట్ us. వింటున్నారు కదా సౌండ్? ఐస్కిల్స్ పడుతున్నాయి. మామూలుగా అయితే స్నో పడుతుంది, ఈరోజు ఐస్కిల్స్ పడుతున్నాయని వార్నింగ్ ఇచ్చారు. స్కూళ్ళకు కూడా సెలవు ఇచ్చారు. స్నో డే. అమ్మో ఎలా ఉంటుందో చెప్తాం. బాగా స్కిడ్ అవుతుంది కింద. ఓ మై గాడ్, అందుకే అనుకుంటా హాలిడేస్ ఇచ్చేసారు పిల్లలకి. ఇది ఐస్ కన్నా డిఫరెంట్గా ఉంది. బాగా స్కిడ్ అవుతుంది కింద. మీరు చూసారంటే జర్రని జారచ్చు. మామూలుగా స్నో అయితే ఇలా చేతిలో తీసుకుంటే కరిగిపోతుంది. ఈ ముత్యాలలాగా ఏదో. స్నో పడితే సాల్ట్ వేస్తారు, తొందరగా కరిగిపోతుంది, ఐస్ క్లియర్ అవుతుందని. ఇప్పుడు చూసారా ఎదురుగా రోడ్లు, సాల్ట్ కూడా వేయలేదు. సో రోడ్లు క్లియర్ చేయకుండా డ్రైవ్ చేస్తే చాలా హజార్డస్ ఉంటుంది. స్కిడ్ అయ్యి బాగా యాక్సిడెంట్స్ అయ్యి అవుతుంటాయి. ఒకసారి అటు వెళ్ళి చూసి వద్దాం ఎలా ఉంది రోడ్లు పరిస్థితి. ఓ వావ్, బాక్స్ మీద ఎలా ఉందో. ఐస్ పడినట్టే. యాక్సిడెంట్ అయ్యే ఛాన్స్ ఉంటాయని కిడ్స్కి హాలిడే ఇచ్చేసారు. ఎందుకంటే బస్ ట్రాన్స్పోర్టేషన్ కష్టం కదా. నాకు వింటర్ స్టార్మ్ వార్నింగ్ ఉంది నిన్నటి నుంచి. నిన్న నైట్ నుంచి రేపు పొద్దున వరకు. సో ఇప్పటి వరకు ఇంత అక్యుములేట్ అయింది కదా. ఇవాళ నైట్కి రేపు పొద్దున లోపల 7 inches ఆఫ్ స్నో అక్యుములేషన్ అని ఉంది. టైం ఐస్కిల్ లాగా పడ్డం. మామూలుగా స్నోఫాల్ అయితే అలవాటే, పడుతూ ఉంటుంది మా ఏరియాలో. ఐస్కిల్స్ పడ్డం ఇదే ఫస్ట్ టైము. సో మీకు చూపించాలనుకున్నా. యా, ఇక్కడ చూసారా మన ఎదురుగా ఇప్పటికి దాదాపు ఓ మై గాడ్ చాలానే అక్యూములేట్. కార్లు అసలు తీయలేము గరాజ్ నుంచి. ప్లా చేసినా కూడా స్కిడ్ అవుతుంది. సో స్నో స్టార్మ్ వల్ల హాలిడే ఇచ్చారు. పైగా టెంపరేచర్స్ నా ముక్కు చూసారా పింక్గా అయిపోయింది దెబ్బకి. స్నో పడుతున్నప్పుడు చూడడానికి చాలా బాగుంటుంది. కాకపోతే చిక్కల్లా ఏంటంటే రోడ్లు క్లీన్ చేయలేదనుకోండి మనం ఎక్కడికి వెళ్ళలేము. సో గ్రోసరీ ముందే కొనిపెట్టేసుకోవాలి. ఒక్కోసారి పవర్ అవుటేజెస్ అవుతూ ఉంటాయి. అలాంటప్పుడు చుక్కలు కనిపిస్తాయి. ఇంట్లో హీటర్లు పనిచేయకపోయినా ఎలక్ట్రిక్ స్టవ్లు ఉంటే ఇంకంతే సంగతులు. రేపు కూడా స్కూల్ లీవ్ అంటున్నానా? ఇప్పుడే మెసేజ్ వచ్చింది. హర్షి హ్యాపీనెస్ చూడండి దక్కుంది. హర్షి దా బయటరా. దిత్తా దిత్తా అని డాన్స్ వేస్తుంది మాస్టర్లోది. గాట్ ఇట్ చిట్టోడు. ఓకే హర్షి నువ్వు గ్లౌస్ వేసుకో. స్కిడ్ అవుతుంది హర్షి, నిజంగానే జాగ్రత్త. పిల్లలకి స్నోలో ఆడుకోవాలని ఉంటుంది కదా, వీళ్ళు నో ఎక్సెప్షన్. ఇంకా వీళ్ళతో పాటు నేను వెళ్ళాను ఎందుకంటే సూపర్ స్కిడ్డీగా ఉంది. అనుకుంటున్నా దూదిలాగా ఉంటుంది. ఈ ఐస్కిల్స్ ఏంటంటే బాగా ఫోర్స్కి కొడతా ఉంది. అంటే పెరట్లోంచి ఇంట్లోకి వెళ్ళాలని చూసాము, కానీ ఆ డోర్లు ఏంటంటే జామ్ అయిపోయాయి, అంటే ఫ్రీజ్ అయిపోయాయి. స్నో పడి ఐస్ ఫామ్ అయ్యి డోర్లు ఓపెన్ కావట్లేదు. నెక్స్ట్ డే ఇలా ఉంది. నేను ఐస్కిల్ పడినప్పుడు వచ్చాం కదా బయట, ఐస్కిల్ పడి ఇవాళ పొద్దున్న నుంచి స్నో పడింది దీనిపైనే, పేరుకుపోయింది. రోడ్లు క్లీన్ చేశారు అట్లీస్ట్ ఇవాళ. నా నైట్ వరకు ఐస్కిల్స్ పడింది, తర్వాత ఈరోజు పొద్దున్న నుంచి స్నో పడింది దానిపైన, ఐస్కిల్ పైనే చూసారు. సో ఇది మా బ్యాక్ యార్డ్.
సన్ చూసారా ఎంత బాగుంది సన్సెట్. వావ్ బ్యూటిఫుల్ కలర్స్ కదా. అక్కడ చూసారా పిల్లలు ఎవరు ఆడుకుంటున్నారు, స్లెడ్ చేస్తున్నారు. బ్యూటిఫుల్ సన్సెట్. ఓ మా గార్డెన్ బెడ్ ఫుల్గా నిండిపోయింది. గార్డెన్ బెడ్ ఐస్తో. పూల మొక్కల కుండీలు చూడండి మొత్తం ఐస్తో నిండిపోయాయి. మొత్తం ఏదో వింటర్ వండర్లాండ్ లాగుంది. హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. డోంట్ ఫర్గెట్ టు లైక్, షేర్, సబ్స్క్రైబ్, కామెంట్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.